좋은데 계속 가볼게요. 강력한 바람, 폴대가 막 휘었어요. 무섭다. 안녕하십니까. 안녕하세요. 안녕하십니까. 소중한 육아휴직 시간을 보내고 바로 이틀 후면 복직을 합니다. 지난 1년 동안 아이랑 캠핑도 많이 다니고 추억을 많이 쌓았는데, 그렇다 보니까 복직을 앞두고 뭔가 마음이 싱숭생숭해서 마음 다지기 위해서 혼자서 백패킹을 왔습니다. 오늘 내일은 포근한 날씨고 미세먼지도 조금이고, 대신 내일 새벽에 눈비 소식이 있습니다. 그런데 선자령은 눈을 보고 바람 맞으러 오는 곳이기 때문에 새벽도 기대가 됩니다. 여기부터는 바닥이 폭신폭신하고 길이 너무 예뻐서 걸으면서 여러가지 생각도 할 수 있는, 지금 영상 날씨라서 걷기에 굉장히 안 좋은 길이 됐네요. 여기는 그래도 위에 올라가면 괜찮을 거라고 생각하고 있어요. 이제 여기 오신 어른들도 다 요리조리 피해서 다니시느라고 힘들어 하시네요. 와, 진짜 어마어마하네. 여기를 걸으면 무슨 기분인가 했는데 엄청 예쁘네요. 여기 아까 초입에서 어떤 분들이랑 이야기를 나눴는데 포항에서 이거 보러 오셨더라고요. 그 정도로 굉장히 아름다운 모습을 볼 수 있어요. 이렇게 날씨 좋을 때 편하게 당일치기로 오셔도 아주 좋을 것 같습니다. 자, 일단 정상까지 갔다가 텐트 칠 자리를 찾아보도록 하겠습니다. 너무 좋은데 계속 가볼게요. 자, 도착했습니다. 인간적으로 사유지는 치면 안 될 것 같아서 소들이 막 팩돼 있는 것도 다 먹고 해서 아프다고 하더라고요. 그래서 일단 국유지로 여기가 사유지고 이렇게 국유지라고 표시가 되어 있는 부분이 국유지입니다. 되도록이면 여기다가 비치를 하는 게 좋겠죠. 강력한 바람, 눈이 다 녹아있으니까 처참합니다. 찔퍽찔퍽. 드디어 아주 힘들게 정리를 다 끝냈는데, 전체적으로 3계절용으로 준비했지만 이렇게 두꺼운 패딩 그리고 우모
바지까지 일단 가지고 왔습니다. 그리고 혹시 더 추울까봐 붙이는 팩도 많이 갖고 왔어요. 이어플러그랑 안대도 가지고 와서 푹 따뜻하게 잘 계획입니다. 일단 저녁까지 뭐 넷플릭스나 보면서 시간을 좀 때우는 게 좋겠어요. 뜨뜻하게 있어야지. 소금 맞고 나오는 게 맛있게 먹고 일찍 자는 걸로, 그리고 아침 일찍 하산하는 걸로 하겠습니다. 우밤. 다들 예쁘잖아. 새 바람이 많이 근데 바람이 많이 불어서 팩이 다 빠졌네. 눈도 적당히 내려 있어서 뭐 미끄럽지도 않고 걷기 힘들지도 않고 되게 편안하게 풍경을, 경치를 들여다보면서 하산할 수 있을 것 같습니다. 너무 예쁩니다, 여기 진짜. 아니, 자는데 아까 새벽에 진짜 바람이 너무 강해가지고 폴대가 막 휘었어요. 그래서 한 새벽 3시까지 뒤척이다가 한 8시쯤까지는 푹 자서 한 6시간, 7시간 정도 잔 것 같아요. 유튜브로 성자령 영상을 좀 보고 왔었는데 그날이 유독 바람이 많이 부는 날처럼 보였어요, 영상에서는. 그런데 막상 직접 와보니까 또 그 위에서 밤이 되어보니까 진짜 그만큼 바람이 분다. 무섭다. 뭐 바람을 즐기는 분들이면 괜찮겠지만 저처럼 바람을 좀 무서워한다 그러면 성자령은 당일치기로 오는 게 적극 추천. 안녕하십니까. 안녕하세요. 안녕하세요.